అయ్యో అయ్యో నేను లేకపోతే ఇక చూసినా దండాల మీద అన్ని బట్టలు ఎట్లా వేసిరో ఇల్లు అనుకుంటుర్రా లేకపోతే నా సంత అనుకుంటుర్రా ఈ బట్టలన్నీ తీసి చూసినావా నా దండాల మీద వేసిరు నిన్న మొన్ననే వాడవాడి నేను బట్టలు ఉతకలే పాడుకోలేదు నేనే అరేసుకోతా గిట్లా చేస్తారా మా దగ్గర మనుషులు లేకపోయేసరికి బట్టలన్నీ అయ్యో బట్టలన్నీ ఎండేసిపోతే కిందేసిర్రు బట్టలు అయ్యో ఎండనే లేదు బట్టలు వేసిపోతే గిట్ల కిందేస్తారమ్మా ఇంత పాపంకి ఏమంటారు అయ్యో బట్టలు మీయేనా మాయే బట్టలు వానకింతలు నువ్వు వస్తే అంతే చేస్తావు అనుకున్నామ్మా అట్లా కాదక్క బట్టలు వానలు పడుతున్నాయి కదా మళ్ళీ తీయనన్నా తీయలేదు ఎండనే లేదు మరి అయ్యో అరిగిపోయిందా అరుగుడు కాదు కానీ వాన మొత్తం మళ్ళీ కింద వేసిన అంత ఎదురు తీస్తూనే ఉన్నాను వచ్చినావు అయ్యో నా భయం ఏమన్నా అరిగేది ఉందా అది దండలన్నీ కింద పడ్డాయి కింద వేసిర్రు వస్తున్నది వాన సింకులు ఇట్లా వేస్తావని అనుకుంటున్నా బట్టలు అయ్యో మంచిగా న్యాయానికి రోజులు లేవమ్మా ఇవాళ రేపు వాన వస్తుంది కానీ తీస్తే నా బట్టల అయ్యో మరి నా దండం మీద వేసుకున్నావు కదా వచ్చి తీసుకుందు బాగానే ఉంది అక్క ఇవాళ రేపు న్యాయానికి రోజులు లేకుండా పోయినాయి ఏంది అక్క గట్లా చేస్తున్నావు బట్టలన్నీ పచ్చిగా కింద తీస్తున్నా నువ్వు వచ్చినావు అంతే నేను వచ్చి తీసుకోపోయినా అయ్యో గట్ల అంటావు వాన శంకులు వాడితే తీయలేదని మళ్ళీ నువ్వు అనవా అందుకే తీసాడు అయ్యో బాగా వేస్తున్నావు అక్క నేను బట్టలు వేసుకోవాలి బట్టలన్నీ వేసుకోవాలి అరవికి చెప్తే నువ్వు బట్టలన్నీ నిన్న మొన్న మస్తు పడ్డాయి న్యాయం చల్లకుండా గిట్లనే ఉంటుందా వాన వస్తుందని తీసి పక్కకేస్తే వచ్చి మీతో నేను పెట్టుకోలేకనే గమ్మున వచ్చి కూర్చున్నా నేను గయాలు గంపని నువ్వేమో మంచిదానివా మా ఇంట్లో పెట్టలేవా మేము ఉత్తుకోవద్దా మేము ఆరేసుకోవద్దా గిట్లనేనా ఏమన్నా గిట్ల చేస్తారు ఏంది నన్ను ఏమో అడ్డగడ్డ చేస్తారు మీరేమో మంచిగా లాను నా ఇంటి కాడ అదే నేను వేసుకోవాలంటే నువ్వు బట్టలను తీసుకోవా నువ్వు ఇవన్నీ ఇడు ఉండదు మా ఇంటి కాడ బట్టలు ఇడు ఉన్నాయంటే మర్యాద ఉండదు బట్టలు తీసుకోవా నువ్వు అమ్మా బాగానే ఉందమ్మా ఇలా తోటి